บุญบ่บัดนี้ อีหลีเด้ บ่เว้าเอาเด้ เขาก็สิได้เฮ็ดบุญตั้งแต่น้อย ตั้งแต่แม่พาไปไหว้พระ พาไปรับศีล พาไปถวายทาน พาเจริญสมาธิภาวนา เขาก็ได้สะสมบุญตั้งแต่น้อย เกิดมาก็เป็นคนดี เว้านอนสอนง่าย โยมเลือกเอาทั้งหมด พระเจ้าบ่ได้ดลบันดาล พระพรหมบ่ได้ลิขิต จั่งซั้นจั่งว่าเฮ็ดอันใดได้อันนั้น มันเป็นการสร้างจิตวิญญาณทั้งหมด โยมพ่อใหญ่แม่ใหญ่คือกัน กำลังหาห่อข้าวให้เจ้าของ กำลังหาบั้งทิง บั้งทิงแต่สมัยก่อนน่ะ มันบ่มีขวดจั่งซี้เนาะ บั้งทิงคือกระบอกไม้ไผ่แม่นบ่พ่อใหญ่ เอาไม้ไผ่ตัดเป็นขอมาแล้วก็เจาะจักหน่อย เอาน้ำใส่นั่นเป็นกะบั้งพายน้ำ ฮอดฮ่มจิกยังสิได้ซ่วยหลัง ฮอดฮ่มฮังยังสิได้ซ่วยหน้า ฮอดฮ่มหว้ายังสิได้อาบกิน